ঢাকাত যাওয়া লাগতো নায়, পাইকারি রেটে আপনে সিলেটো পাইবা, পাইকারি দোকানো। আমি তারার নতুন কাস্টমার নায়, তারার অনেক পুরাতন কাস্টমার। আর আমি আর কি মানে পাইকারি রেটে কাপড় কিনতে বেশি আমার মনে বালা আমরার লাগি, কারণ আপনে তো জানইন আমি ভিডিও বানাই এবং আমার প্রচুর ভিডিওর লাগি প্রচুর কাপড় লাগে, এক একটা ভিডিওর লাগি এক একটা কাপড় লাগে। এখন 10,000 15,000 দি তো অবশ্যই পসিবল নায়, আর ইটা অইলো গিয়া মানে আন্দু খরচ করা। আর অপচয়কারী অইলো গিয়া তো শয়তানর ভাই বা বন্ধু আমরা জানি, তো অপচয় কেনে করতাম? তা আমার কথা অইলো গিয়া 10,000 15,000 টেকা দি যদি আমি একটা দুইটা কাপড় কিনি, ইলা না কিনিয়া পাইকারি রেটে যদি আমি পাঁচ ছয়টা কিনিলাই, তে বালা নানি ভাই? একটা কিনলেও পাইকারিতে পাইরা। অয়, অয়। জি অয় ভাই, আমিও তো কইলাম নু, আমি 3 দিন আগেও আইয়া গেছি উদ্বোধনর আগে। ভিডিও বানান কিতা বেশিরভাগ লাগে যেমন তারার দোকানর ড্রেস। ও তো আপনে হাছা কথা কই দিলা, ইখান তা কইতা আছলা না। না, আপনার পুরনো যে ড্রেস, যেটা দেখরা, সমানও লাগে, ইখান তা কইতা আছলা না আপনে। মানে বুঝলাম, আপনে পাইকারি দামে মানে খুচরা। আমি এক এক ভিডিওত এক একটা ড্রেস পিন্দি, ইটা তো আপনে জানইন। তো আমি কিন্তু ওতার রেটেও কিনি, অন থাকিও কিনি। ওলা অত সুবিধায় পাওয়া যায়। পায়জামা সহ। ডিফারেন্ট ডিফারেন্ট দেখাউক্কা, আমরা different colour, different colour, different size. এরপরে আরেকটা বিষয় জানাও, সাইজ অ্যাভেলেবল আছে নি, রং অ্যাভেলেবল আছে নি? অ্যাভেলেবল, সব অ্যাভেলেবল আছে। আরো ভাই কই, ভাই কই? আছে। আসুন ভাই, আসুন, সমস্যা নেই। ভাই ভিতরে আইন। অবশ্যই ফিন্দা অয়তো, আমি তো সব সময় সব জাত কাপড়ও আমি ফিন্দি ভাই, দামি কম দামি সব ফিন্দি। ফিন্দো? জি, ফিন্দি। সুন্দর লাগলেউ ফিন্দি। কোন কাপড় পরার পর কিলা অনুভূতি বা কমফোর্টেবল ফিল হয়? আমি আসলে জুতা সব সময় ব্র্যান্ডর ইউজ করি। আমার ফিন্দো এখন যে স্যান্ডেলটাও আছে, ইটাও ব্র্যান্ডর, বাট কাপড় আমি সবটা ফিন্দি। কাপড় তেমন আমি আমার সুন্দর লাগলেউ আমি কিনিলাই এবং কম রেটে তুকাই সব সময়। মানে ও দাম কম অইতো, মাল বালা অইতো, বিষয়টা ক্লিয়ার নি? জি অয়, জি অয়, জি অয়। দাম কম অইতো, জিনিস বালা অইতো, সুন্দর অইতো, ভিডিওর মাঝে সুন্দর লাগতো, ফটোর মাঝে সুন্দর লাগতো। কারণ ফুরিন্তে তো আমরা ফটো তুলবার লাগি পাগল, নতুন নতুন ড্রেস ফিন্দি, আমরার তো নতুন নতুন ড্রেস লাগে, এক ড্রেস তো আমরা দুইবার ফিন্দি না। সস্তায় বস্তা ভরা, আর কম দামে বালা মাল কিনা। না, তারার ইখানো কোয়ালিটিও বালা। কারণ সেম জিনিস আপনে যদি বড় দোকানো যাইন, একটা লাক্সারিয়াস শপো যদি যাইন, ব্র্যান্ডর শপো যদি যাইন, তে সেম জিনিস 2000, 2500। তে আর আমি নেই না কেনে ইখান থাকি 250, 300, 500। আপনারে যারা ফলো করইন, আপনারে যারা ভালোবাসেন, তাদেরে আপনে কিতা কইবা? তারারে কইমু অবশ্যই আমার ভাই বইনাইন যারা আছইন, আপনারা আইউক্কা, অন থাকি কিনউক্কা পাইকারি রেটে। আমরার ভাই অকল আছইন ইখানো, আপনারারে দেখাইবা সুন্দর সুন্দর কালেকশন। আর আমরা তো আর আছি মাঝে মাঝে ভিডিও দেখাইমু। আমি আপনার কাছে একটা বিষয় জানবো। পাইকারি দোকান। New Shyamoli market. New Shyamoli মার্কেট, পাইকারি দোকান, সব অবশ্যই আইবা। জি, 16 নাম্বার দোকান। B-16 পাইকারি দোকান, নিউ শ্যামলী মার্কেট, জিন্দাবাজার।